3, 2, 1, 큐. 다시 강원도 삼척 가곡면입니다. 저희가 아침에 9시 반에 시작해가지고 1시간 정도 넘은 동안 뒤쪽 가곡면 뒷산으로 해가지고 산으로 이쪽 포수들하고 올라갔었는데 멧돼지를 잡으러. 근데 잡지를 못했습니다. 그리고 저희 페이스북하고 유튜브랑 생방송을 두 개를 동시에 하고 있는데 산으로 높이 올라가니까 전파가 끊어지고 저희 배터리도 나가고 해가지고 방송을 중단했었는데 마무리를 해야 될 것 같습니다. 전반적으로 오늘 17명의 포수가 지난 토요일날 이쪽에 있는 김씨 할아버지를 사망케 한 멧돼지를 잡으러 포획팀이 형성이 돼가지고 산으로 3개 팀으로 나눠서 다 올라갔었는데 아직도 잡지는 못하고 있습니다. 그러니까 사살하지는 못하고 있는 상태거든요. 저희도 따라가다가 실패를 했고요. 이렇게 생각할 수 있을 것 같습니다. 멧돼지 자체가 자연에 살고 있는 야생 동물이지만 숫자가 너무 많아져가지고 민가로 겨울철 되면 특히 12월부터 1월, 2월 민가로 내려와서 민간에 인명사고도 나고요. 그 다음에 있는 곡식들을 다 해치기 때문에 일정 숫자를 유지하기 위해서는 개체수를 조절을 해야 되나 봐요. 그래서 사냥 허가를 하고 잡고 있는데 특히 이 마을에서는 작년에도 멧돼지에 다쳐가지고 한 분이 사망했고요. 올해도 사망을 해서 대대적으로 수색 작전을 하고 사살 작전에 돌입을 했는데 어저께 한 마리 잡은 것 빼고는 오늘은 실적이 없습니다. 저희도 사살한 장면을 여러분한테 생생하게 보여드리려고 오전에 산에 같이 올라가서 고생을 했습니다만 성과는 없었습니다. 다음 기회에 멧돼지를 포획하는 장면을 여러분한테 보여드리도록 하겠습니다. 오늘은 여기서 방송을 접고 저는 다시 서울로 돌아가겠습니다. 고맙습니다. 산으로. 사망케 한 멧돼지를 잡으러 포획팀이 형성이 돼가지고 산으로 3개 팀으로 나눠서 다 올라갔었는데 아직도 잡지는 못하고 있습니다. 그러니까 사살하지는 못하고 있는 상태거든요. 저희도 따라가다가 실패를 했고요. 이렇게 생각할 수 있을 것 같습니다. 멧돼지 자체가 자연에 살고 있는 야생 동물인데 잡지를 못했습니다. 그리고 저희 페이스북하고 유튜브랑 생방송을 두 개를 동시에 하고 있는데 산으로 높이 올라가니까 전파가 끊어지고 저희 배터리도 나가고 해가지고 방송을 중단했었는데 마무리를 해야 될 것 같습니다. 전반적으로 오늘 17명의 포수가 지난 토요일날 이쪽에 있는 김씨 할아버지를 작년에도 멧돼지에 다쳐가지고 한 분이 사망했고요. 올해도 사망을 해서 대대적으로 수색 작전을 하고 사살 작전에 돌입을 했는데 어저께 한 마리 잡은 것 빼고는 오늘은 실적이 없습니다. 저희도 사살한 장면을 여러분한테 생생하게 보여드리려고 오전에 산에 같이 올라가서 고생을 했습니다만 성과는 없었습니다. 다음 기회에 3, 2, 1, 큐. 다시 강원도 삼척 가곡면입니다. 저희가 아침에 9시 반에 시작해가지고 1시간 정도 넘은 동안 뒤쪽 가곡면 뒷산으로 해가지고 산으로 이쪽 포수들하고 올라갔었는데 멧돼지를 잡으러 우리지만 숫자가 너무 많아져가지고 민가로 겨울철 되면 특히 12월부터 1월, 2월 민가로 내려와서 민간에 인명사고도 나고요. 그 다음에 있는 곡식들을 다 해치기 때문에 일정 숫자를 유지하기 위해서는 개체수를 조절을 해야 되나 봐요. 그래서 사냥 허가를 하고 잡고 있는데 특히 이 마을에서는